Hello, good morning students. Today we are going to discuss maths topic. Already in previous videos lo manam determinants varaku complete chestunnam. Today we are going to discuss inverse of square matrices. So before going to find the inverse of a square matrix, so we should have some definitions of adjoint of a matrix, cofactor matrix, alage singular and non singular matrices definitions unnai. So vaati gurinchi discuss chesukoni next a inverse mana ela calculate cheyochu nerchukundam. Okay na? So very very important topic in IB point of view. So 4 marks or 7 marks question compulsory ga ee exercise nunchi vastundi manaki. So kabatti andaru careful ga vinandi jagrataga. Okay, सो वीडियो कंप्लीट चूडी कंप्लीट चूस्ते कांसेप्ट अर्थम हो पूर्ति हाफ हाफ तो चूसर मल्ल सगम आगे एट एडजॉइंट ऑफ 2x2 अंड 3x3 मैट्रिक्स अंड इनवर्स ऑफ ए स्क्वायर मैट्रिक्स. सो बिफोर गोइंग टू दैट, सो व्हाट इज सिंगुलर अंड नॉन सिंगुलर मैट्रिक्स अंटे एंटो चूद्दाम ఒకసారి. सिंगुलर मैट्रिक्स a square matrix A is said to be a singular matrix if det A is equal to 0. ante a matrix yokka determinant aina 0 aithe aa matrix ni mana singular matrix antu. a matrix yokka det value 0 avutundo that matrix is called singular matrix. mari ippudu manaki determinant 0 aitattuga number of examples ivvachu manu. ఎందుకంటే మన ప్రాపర్టీస్ ఆఫ్ డిటర్మినెంట్స్ లో నేర్చుకున్నాం మనం. సో డిటర్మినెంట్ లో ఒక రో గాని కంప్లీట్ గాని జీరోలు ఉన్నట్లయితే డిటర్మినెంట్ వాల్యూ 0. అలాగే ఒక డిటర్మినెంట్ లో 2 రోస్ గాని లేకపోతే 2 కాలమ్స్ గాని ఐడెంటికల్ గా ఉంటే కూడా డిటర్మినెంట్ వాల్యూ 0. అంటే మనకి ఎగ్జామినేషన్ లో డిఫైన్ సింగులర్ మ్యాట్రిక్స్ అండ్ గివ్ ఎన్ ఎగ్జాంపుల్ అంటారు. అలా అన్నప్పుడు మనం కంపల్సరీగా ఎగ్జాంపుల్ ఇవ్వాలి. सो मे इष्ट रो कंप्लीट जीरो अभी 3x3 कावच्छ 2x2 कावच्छ. ओके सर मे इष्ट एनी वे यू कैन गिव एन एग्जांपल. सो इक मैट्रिक्स ए 2 5 4 10 अंत एम जो चूँ 2 5 ने 2 तो मल्टीप्लाई 4 10 वे अटे जस्ट लाइक 1 रो इज मल्टीपल ऑफ अनदर रो अ 1 रो इज सम मल्टीपल ऑफ अनदर रो अना सर डिटरमिनेंट वैल्यू 0 इपड़े कौन that determinant of 2 5 4 10 ante ad minus bc form ante 2 into 10 20 minus 4 into 5 20 20 minus 20 that is equal to 0. so ala example ledha oka 3 by 3 matrix ivandi 3 by 3 matrix lo so second row ledha first row anni zero lu pettandi meethavi numbers rayandi so hence it is also singular matrix. లేదా ఫస్ట్ 2 రోస్ ఐడెంటికల్ గా రాయండి 1 2 3 సెకండ్ రో కూడా 1 2 3 థర్డ్ రో నేషన్ వచ్చింది రాసుకో అప్పుడు కూడా ఇది సింగులర్ మ్యాట్రిక్స్ ఏ అవుతుంది. ఓకే రైట్ అంటే డిటర్మినెంట్ వాల్యూ 0 అయితే సింగులర్ మ్యాట్రిక్స్ సేమ్. మరి ఇప్పుడు దాని బట్టి గివెన్ ఎగ్జాంపుల్ ఇస్ ఏ సింగులర్ మ్యాట్రిక్స్ రైట్. నెక్స్ట్ నాన్ సింగులర్ మ్యాట్రిక్స్ ఏ స్క్వేర్ మ్యాట్రిక్స్ ఏ ఇస్ సెట్ టు బి నాన్ సింగులర్ మ్యాట్రిక్స్. ఇప్పుడు చెప్పండి మరి నాన్ సింగులర్ అంటే ఏంటో మీకు తెలుస్తుంది ఆటోమేటిక్ గా. డెట్ ఏ 0 అయితే సింగులర్, నాన్ సింగులర్ అంటే డెట్ ఏ నాట్ ఈక్వల్ టు 0. డెట్ ఏ నాట్ ఈక్వల్ టు 0 అయితే నాన్ సింగులర్, నాట్ ఈక్వల్ టు నాన్ సింగులర్ అంటే నాన్ 0. డెట్ ఏ నాన్ 0 అయితే నాన్ సింగులర్, డెట్ ఏ 0 అయితే సింగులర్. ఎగ్జాంపుల్ CA ఈక్వల్ టు 3 4 2 6 అన్నారు. So determinant that A is equal to 3 4 2 6. That is 18 minus 8. That is equal to 10. Not equal to 0. So ila meeru ante given example anna appudu general ga 2x2 ivvachu 3x3 ivvachu. 2x2 aithe easy ga check chesukodaniki avakasam untundi. AD minus BC 0 avutunda ledha check chesukovali. 0 kaakunda example ivvali kabatti manam that A not equal to 0 aitattuga example isthe saripothu. Okay, this is about singular and non singular matrices. Next one, adjoint of a 2x2 matrix.
అంటే ఒక టూ బై టూ మ్యాట్రిక్స్ ఇస్తే దానికి అడ్జాయింట్ మ్యాట్రిక్స్ ఎలా రాసుకోవాలి. సో దానికి కూడా సింపుల్ టెక్నిక్ చెప్తాను. సరే ముందు డెఫినేషన్ చూడండి ఒకసారి. ఇఫ్ ఏ ఈజ్ ఏ టూ బై టూ మ్యాట్రిక్స్ దెన్ బై ఇంటర్చేంజింగ్ ద డయాగనల్ ఎలిమెంట్స్ అంటే ప్రిన్సిపల్ డయాగనల్ ఎలిమెంట్స్ ఇంటర్చేంజ్ చేయాలి. నెక్స్ట్ నాన్ డయాగనల్ ఎలిమెంట్స్కి సైన్స్ చేంజ్ చేయాలి. అండ్ అప్లయింగ్ నెగటివ్ సైన్ ఫర్ రిమైనింగ్ ఎలిమెంట్స్ ద అప్లైన్ మ్యాట్రిక్స్ ఈజ్ కాల్డ్ అడ్జాయింట్ ఆఫ్ ఏ. ఏం చేస్తున్నారు చూడండి ఒకసారి. సో డయాగనల్ ఎలిమెంట్స్ అంటే టూ బై టూ మ్యాట్రిక్స్లో డయాగనల్ టూ ఎలిమెంట్స్ ఏ ఉంటాయి ఇంటర్చేంజ్ చేసుకుంటాం. నాన్ డయాగనల్ ఎలిమెంట్స్ ఉంటాయి. ఆ నాన్ డయాగనల్ ఎలిమెంట్స్ అంటే అప్పుడు అన్నిటి సైన్స్ నెగిటివ్ సైన్స్ మార్చితే సరిపోతుంది. అంటే ప్లస్ ఉంటే మైనస్ చేసుకోవాలి, మైనస్ ఉంటే ఆటోమేటిక్గా ప్లస్ అయిపోతుంది. ఒక ఎగ్జాంపుల్ చూడండి. ఏ ఈక్వల్ టు ద మ్యాట్రిక్స్ ఏబిసిడి. మరి ప్రొసీజర్ ఏం చెప్పాము, ఏడీలు ఇంటర్చేంజ్ చేయాలి. ఇది డయాగనల్ ఎలిమెంట్స్ ఇవి ఏడి అంటే అప్పుడు ఏ ప్లేస్లో డి, డి ప్లేస్లో ఏ వస్తుంది. అలాగే రెండింటి యొక్క సైన్స్ బీసీల యొక్క సైన్స్ చేంజ్ చేయాలి. అంటే వచ్చే న్యూ మ్యాట్రిక్స్ ఎలా ఉంటుంది, అప్పుడు డి మైనస్ బి మైనస్ సి ఏ వస్తుంది. సో ఏడీలు ఇంటర్చేంజ్ చేసుకోవాలి డిఏ అయితే. అలాగే సిబిల యొక్క సైన్లు మార్చాలి అంటే మైనస్ బి మైనస్ సి. సిబిల యొక్క సైన్స్ మార్చుకోవాలి, దట్ ఇస్ మైనస్ బి మైనస్ సి. సో దిస్ ఈస్ కాల్డ్ అడ్జాయింట్ ఆఫ్ టూ బై టూ మ్యాట్రిక్స్. ఓకేనా. సో అందరికీ అంటే మనకి టూ మార్క్స్కి ఈ ఎక్సర్సైజ్లో టూ మార్క్స్కి ఇంపార్టెంట్ ఏంటి అంటే ఒక టూ బై టూ మ్యాట్రిక్స్ ఇచ్చేసి సో రైట్ అడ్జాయింట్ అండ్ ఇన్వర్స్ ఆఫ్ ఏ టూ బై టూ మ్యాట్రిక్స్. అడ్జాయింట్ ఇన్వర్స్ రెండు కనుక్కోమంటారు. సో అడ్జాయింట్ రాసుకునేటువంటి ప్రొసీజర్ ఏంటి, డయాగనల్ ఎలిమెంట్స్ ఇంటర్చేంజ్ చేసుకొని సో నాన్ డయాగ రిమైనింగ్ ఎలిమెంట్స్ అయితే సైన్స్ మార్చేస్తే చాలు. దట్ ఈస్ కాల్డ్ అడ్జాయింట్ ఆఫ్ టూ బై టూ మ్యాట్రిక్స్. మరి ఇప్పుడు త్రీ బై త్రీ మ్యాట్రిక్స్ యొక్క అడ్జాయింట్ ఎలా కనుక్కోవాలి. సో అడ్జాయింట్ ఆఫ్ త్రీ బై త్రీ మ్యాట్రిక్స్. సో మరి టూ బై టూ కంటే సింపుల్గా ఇంటర్చేంజ్ చేసి మిగతా వాటి సైన్లు మార్చాము. మరి ఇప్పుడు త్రీ బై త్రీ మ్యాట్రిక్స్కి ఒక ప్రొసీజర్ ఉంటుంది, ఆ ప్రొసీజర్ ప్రకారమే అడ్జాయింట్ మ్యాట్రిక్స్ రాయాలి. ఏంటి ఆ ప్రొసీజర్ చూడండి. ట్రాన్స్పోజ్ ఆఫ్ ద మ్యాట్రిక్స్ ఈజ్ అబ్టైన్డ్ బై రీప్లేసింగ్ ఎలిమెంట్స్ ఆఫ్ ఏ స్క్వేర్ మ్యాట్రిక్స్ ఏ బై ద కరస్పాండింగ్ కోఫాక్టర్స్ ఈజ్ కాల్డ్ ద అడ్జాయింట్ మ్యాట్రిక్స్ ఆఫ్ ఏ. ఏమన్నా చూసారా, the matrix transpose of the matrix is obtained by replacing elements of a square matrix A by the corresponding cofactors is called the adjoint matrix of A. And first of matrix is the 3 by 3 matrix. ఇప్పుడు ప్రతి అంటే మొత్తం 3 by 3 అంటే 9 ఎలిమెంట్స్ ఉంటాయి మొత్తం మనకి 9 ఎలిమెంట్స్. ఈ 9 ఎలిమెంట్స్ ని వాటి యొక్క కరస్పాండింగ్ కోఫాక్టర్స్ తో రీప్లేస్ చేయాలి. అంటే వన్ వన్ ఎలిమెంట్ ప్లేస్లో దానికి ఓ ఫ్యాక్టర్ రాయాలి, టూ టూ ఎలిమెంట్ ప్లేస్లో దానికి ఓ ఫ్యాక్టర్ రాయాలి, త్రీ త్రీ ఎలిమెంట్ ప్లేస్లో దానికి ఓ ఫ్యాక్టర్. ఇలా ప్రతి ఎలిమెంట్ని దాని కో ఫ్యాక్టర్తో రీప్లేస్ చేస్తే ఒక న్యూ మ్యాట్రిక్స్ వస్తుంది. దట్ ఈజ్ కాల్డ్ కో ఫ్యాక్టర్ మ్యాట్రిక్స్. ఇప్పుడు ఈ కో ఫ్యాక్టర్ మ్యాట్రిక్స్ని ఏం చేయాలంటే మనం ట్రాన్స్పోజ్ చేయాలి. అంటే ట్రాన్స్పోజ్ అంటే ఏంటి, రోస్ని కాలమ్స్గా రాసుకోవాలి. సో అలా రాసుకుంటే వచ్చేటువంటి అగైన్ మళ్ళీ ఒక న్యూ మ్యాట్రిక్స్ వస్తుంది. దట్ ఈజ్ కాల్డ్ అడ్జాయింట్ ఆఫ్ ద గివెన్ మ్యాట్రిక్స్. మళ్ళీ ఒకసారి జాగ్రత్త చూడండి. సో ముందు కోఫాక్టర్ మ్యాట్రిక్స్ రాసుకోవాలి. కోఫాక్టర్ మ్యాట్రిక్స్ ట్రాన్స్పోజ్ చేసుకుంటే వచ్చేది అడ్జాయింట్ ఆఫ్ ఏ. సింపుల్. సో ఇప్పుడు ఇట్ ఈస్ డినోటెడ్ బై, మరి అడ్జాయింట్ మ్యాట్రిక్స్ ఆఫ్ ఏని ఎలా సింపుల్గా ఎలా రిప్రజెంట్ డినోట్ చేస్తాం, ఎలా డినోట్ చేస్తాం అంటే ఏడీజేఏ అని రాయవచ్చు. అంటే క్యాపిటల్ ఏడీజే రాయొచ్చు లేదా స్మాల్ ఏడీజే, ఏడీజేఏ అని రాస్తాం రాసేటప్పుడు. బట్ చదివేటప్పుడు మాత్రం అడ్జాయింట్ ఆఫ్ ఏ అని చదవాలి, అడ్జిఏ అని చదవకూడదు, అడ్జాయింట్ ఏ అని చదవాలి లేదా అడ్జాయింట్ ఆఫ్ ఏ అని చదువుకోవచ్చు. ఓకేనా. ఏడీజే అని రాస్తే అడ్జాయింట్ అంటే ఫుల్ చదవాలి చదివేటప్పుడు మాత్రం. సో బై ద డెఫినేషన్ అడ్జాయింట్ ఆఫ్ ఏ ఇస్ ఈక్వల్ టు కోఫాక్టర్ మ్యాట్రిక్స్ ఆఫ్ ఏ హోల్ ట్రాన్స్పోజ్. జస్ట్ అడ్జాయింట్ అనగానే మనం ముందు కోఫాక్టర్స్ కనుక్కొని ప్రతి ఎలిమెంట్ కోఫాక్టర్ కనుక్కోవాలి. కోఫాక్టర్స్ కనుక్కోవడం ఎక్కడ నేర్చుకున్నాం, ఆల్రెడీ మనం మ్యాట్రిసెస్లో నేర్చుకున్నాం. సో నేను డిటర్మినెంట్స్ టాపిక్లోనే నేర్చుకున్నాం అంటే ఫోర్త్ ఎక్సర్సైజ్లో. సో
కోఫాక్టర్ మ్యాట్రిక్స్ కోఫాక్టర్స్ కనుక్కోవడం తెలుసు కాబట్టి ఇప్పుడు ప్రతి ఎలిమెంట్ యొక్క కోఫాక్టర్ కనుక్కోవాలి అంటే నైన్ ఎలిమెంట్స్ ఉన్నాయి నైన్ ఎలిమెంట్స్ కి కోఫాక్టర్స్ కనుక్కోవాలి కోఫాక్టర్స్ కనుక్కొని ఆ ఎలిమెంట్స్ ని కోఫాక్టర్స్ తో కరస్పాండింగ్ కోఫాక్టర్స్ తో రీప్లేస్ చేసుకుంటే వి గెట్ కోఫాక్టర్ మ్యాట్రిక్స్ ఆ కోఫాక్టర్ మ్యాట్రిక్స్ ని ట్రాన్స్పోజ్ చేసుకుంటే వచ్చేది అడ్జాయింట్ ఏ సో ఎవ్రీవన్ షుడ్ రిమెంబర్ హౌ టు ఫైండ్ ది అడ్జాయింట్ ఆఫ్ ఏ ఓకే రైట్ నెక్స్ట్ నోట్ పాయింట్ అంటే ఎగ్జాంపుల్ ఎలా చెప్తున్నాము చూడండి కోఫాక్టర్ మ్యాట్రిక్స్ ఎలా క్యాలిక్యులేట్ ఇది మ్యాట్రిక్స్ ఏ అంటే ఏ వన్ వన్ ఏ వన్ టూ ఏ వన్ త్రీ ఏ టూ వన్ ఏ టూ టూ ఏ టూ త్రీ ఏ త్రీ వన్ ఏ త్రీ టూ ఏ ఇప్పుడు వీటి యొక్క కోఫాక్టర్స్ తో రీప్లేస్ చేయాలి దీన్ని అంటే అప్పుడు కోఫాక్టర్ మ్యాట్రిక్స్ ఆఫ్ ఏ ఏమవుతుంది కోఫాక్టర్ మ్యాట్రిక్స్ కనుక్కోవాలి మరి ఇప్పుడు స్మాల్ లెటర్స్ అని అంటే కోఫాక్టర్స్ మనం ఎలా డినోట్ చేసామని చెప్తాం స్మాల్ ఏ వన్ వన్ యొక్క కోఫాక్టర్ క్యాపిటల్ ఏ వన్ వన్ అవుతుంది అంటే ఇది ఏ క్యాపిటల్ ఏ వన్ వన్ ఇలా ఏ వన్ వన్ ఏ వన్ టూ ఏ వన్ త్రీ నెక్స్ట్ సెకండ్ రో కోఫాక్టర్స్ క్యాపిటల్ ఏ టూ వన్ ఏ టూ టూ ఏ టూ త్రీ థర్డ్ది ఏ త్రీ వన్ ఏ త్రీ టూ దిస్ ఈస్ కాల్డ్ కోఫాక్టర్ మ్యాట్రిక్స్ మరి ఇది అడ్జాయింట్ అవుతుందా లేదు దీన్ని ట్రాన్స్పోజ్ చేస్తే వచ్చేది అడ్జాయింట్ మ్యాట్రిక్స్ సో అడ్జాయింట్ ఆఫ్ ఏ అప్లై ట్రాన్స్పోజ్ ఫర్ కోఫాక్టర్ మ్యాట్రిక్స్ దెర్ఫర్ కోఫాక్టర్ మ్యాట్రిక్స్ ఆఫ్ ఏ హోల్ ట్రాన్స్పోజ్ ఇస్ ఈక్వల్ టు అంటే ఏమవుతుంది ఈ రో అని కాలం ద్వారా రాసుకుంటాం ఏ వన్ వన్ ఏ వన్ టూ ఏ వన్ నెక్స్ట్ సెకండ్ రోని సెకండ్ కాలంగా రాసుకుంటాం థర్డ్ రోని థర్డ్ కాలంగా రాసుకుంటాం సో దట్ ఈస్ కాల్డ్ అడ్జాయింట్ ఏ ఓకే సో అంటే ప్రతి ప్రాబ్లంలో కూడా అడ్జాయింట్ ఏ కనుక్కోమంటే ఇదే ప్రొసీజర్ ఫస్ట్ కోఫాక్టర్ మ్యాట్రిక్స్ కనుక్కోవాలి తర్వాత కోఫాక్టర్ మ్యాట్రిక్స్ ట్రాన్స్పోజ్ చేస్తే వచ్చేది అడ్జాయింట్ మ్యాట్రిక్స్ ఓకే నెక్స్ట్ ఇన్వర్స్ ఆఫ్ ఏ స్క్వేర్ మ్యాట్రిక్స్ సో ఆల్రెడీ మనకి రియల్ నంబర్స్లో ఇన్వర్స్ గురించి తెలుసు ఇఫ్ ఏ ఈజ్ ఏ నాన్ జీరో నంబర్ దెన్ ఇట్స్ ఇన్వర్స్ ఈజ్ ఏ పవర్ మైనస్ వన్ లేదా వన్ బై ఏ అని చదువుకోవచ్చు అంటే ఏ నంబర్ ఒక నంబర్ ఎక్స్ అని తీసుకుంటే దానిని ఏ నంబర్తో మల్టిప్లై చేస్తే మల్టిప్లికేటివ్ ఐడెంటిటీ వన్ వస్తుందో దట్ నంబర్ ఈజ్ కాల్డ్ ఇన్వర్స్ ఆఫ్ ద గివెన్ నంబర్ అంటే సింపుల్గా ఏ ఇంటూ వన్ బై ఏ ఈక్వల్ టు వన్ అవుతుంది లేదా కే ఇంటూ వన్ బై కే ఈజ్ ఈక్వల్ టు వన్ అవుతుంది అంటే కే యొక్క ఇన్వర్స్ వన్ బై కే అలాగే ఇన్వర్స్ ఆఫ్ ఏ స్క్వేర్ మ్యాట్రిక్స్ అంటే ఇప్పుడు లాంటి ఏబిఏ స్క్వేర్ మ్యాట్రిక్స్ తీసుకోండి ఇప్పుడు ఆ ఏని ఏ మ్యాట్రిక్స్తో మల్టిప్లై చేస్తే మల్టిప్లికేటివ్ ఐడెంటిటీని మ్యాట్రిక్స్లో క్యాప్ ఐతో డినోట్ చేస్తాం ఐడెంటిటీ మ్యాట్రిక్స్ ఐతో డినోట్ చేస్తాం కాబట్టి ఇప్పుడు డెఫినేషన్ ఆ విధంగా ఎలా చెప్తామో చూడండి ఏ స్క్వేర్ మ్యాట్రిక్స్ ఏ ఈజ్ సెడ్ టు బి అన్ ఇన్వర్టిబుల్ మ్యాట్రిక్స్ ఇన్వర్టిబుల్ మ్యాట్రిక్స్ ఇఫ్ దేర్ ఎగ్జిస్ట్ ఏ స్క్వేర్ మ్యాట్రిక్స్ బి సచ్ దట్ ఏబి ఈజ్ ఈక్వల్ టు బిఏ ఈజ్ ఈక్వల్ టు ఐ సో ఏబి ఈజ్ ఈక్వల్ టు బిఏ ఈజ్ ఈక్వల్ టు ఐ అయినట్లయితే దెన్ ద మ్యాట్రిక్స్ బి ఈజ్ కాల్డ్ ఇన్వర్స్ ఆఫ్ ఏ మరి ఇన్వర్స్ ఆఫ్ ఏని ఎలా రిప్రజెంట్ చేస్తామంటే ఏ పవర్ మైనస్ వన్ రాస్తాము కానీ ఏ పవర్ మైనస్ వన్ అని చదవకూడదు కంపల్సరీగా ఏ ఇన్వర్స్ అనే చదవాలి ఓకే లెట్స్ సో ఎన్ ఇన్వర్టిబుల్ మ్యాట్రిక్స్ హ్యాస్ అ యునీక్ ఇన్వర్స్ యునీక్ ఇన్వర్స్ అలాగే అంటే ఏ మ్యాట్రిక్స్ తీసుకున్నా యునీక్ ఇన్వర్స్ ఉంటుంది ఇఫ్ ఏ ఈజ్ ఇన్వర్టిబుల్ మ్యాట్రిక్స్ దెన్ ఏ ఇన్వర్స్ చూడండి ఇలా ఏ పవర్ మైనస్ వన్ రాయాలి రాసేటప్పుడు చదివేటప్పుడు మాత్రం ఏ ఇన్వర్స్ ఏ ఇన్వర్స్ అనగానే మనం రాసుకునేటప్పుడు ఏ పవర్ మైనస్ వన్ రాసుకోవాలి సో ఏ అనేది ఇన్వర్టిబుల్ మ్యాట్రిక్స్ అయితే అప్పుడు ఏ ఇన్వర్స్ కూడా ఇన్వర్టిబుల్ అవుతుంది ఏ ఇన్వర్స్ హోల్ ఇన్వర్స్ వాల్యూ ఏమవుతుందంటే ఏ అవుతుంది ఏ ఇన్వర్స్ హోల్ ఇన్వర్స్ ఈక్వల్ టు ఏ ఇలాంటిది మనం ఇంతకుముందు ఒకసారి చూసాం గుర్తు తెచ్చుకోండి ఒకసారి ఏ ట్రాన్స్పోజ్ హోల్ ట్రాన్స్పోజ్ ఈక్వల్ టు ఏ అలాగే ఏ ఇన్వర్స్ హోల్ ఇన్వర్స్ కూడా ఏనే అవుతుంది ఓకే రైట్ ఇఫ్ ఏ అండ్ బిఆర్ టూ ఇన్వర్టిబుల్ మ్యాట్రిసెస్ ఆఫ్ సేమ్ టైప్ దెన్ ఏబి ఈజ్ ఆల్సో ఇన్వర్టిబుల్ అంటే ఏ అండ్ బిలు ఇండివిజువల్గా ఇన్వర్టిబుల్ మ్యాట్రిసెస్ అయితే ఏ ఇంటూ బి కూడా ఇన్వర్టిబుల్ అవుతుంది
మరి అప్పుడు ఏబి హోల్ ఇన్వర్స్ ఎంత అవుతుంది అంటే ఇలా బి ఇన్వర్స్ ఇంటూ ఏ ఇన్వర్స్. చూసుకోండి ఇది కూడా ఏబి హోల్ ట్రాన్స్పోజ్ ఫార్ములా లాగే ఉంది. ఏబి హోల్ ట్రాన్స్పోజ్ ఈక్వల్ టు మనం ఎప్పుడు చేసాం బి ట్రాన్స్పోజ్ ఇంటూ ఏ ట్రాన్స్పోజ్ అని చెప్తున్నాం. అలాగే ఇక్కడ కూడా ఏబి హోల్ ఇన్వర్స్ అంటే బి ఇన్వర్స్ ఇంటూ ఏ ఇన్వర్స్. ఏ ట్రాన్స్పోజ్ హోల్ ట్రాన్స్పోజ్ ఈక్వల్ టు ఏ అంటే ఏ ఇన్వర్స్ హోల్ ఇన్వర్స్ ఈక్వల్ టు ఏ. అలాగే ఏబి హోల్ ట్రాన్స్పోజ్ ఈక్వల్ టు బి ట్రాన్స్పోజ్ ఇంటూ ఏ ట్రాన్స్పోజ్. ఏబి హోల్ ఇన్వర్స్ కూడా ఈజ్ ఈక్వల్ టు బి ఇన్వర్స్ ఇంటూ ఏ ఇన్వర్స్. సో ఇవి మనకి ఆబ్జెక్ట్ లో బాగా యూస్ఫుల్ గా ఉండే రిజల్ట్స్, అందుకని ఒకసారి ఇక్కడ డిస్కస్ చేస్తున్నాం మనం. నెక్స్ట్ వెరీ వెరీ ఇంపార్టెంట్ థియరం ఇన్ ఐపీ పాయింట్ ఆఫ్ వ్యూ లో. సో కనీసం ఇప్పటికి ఇది 5-star రేటెడ్ క్వశ్చన్ ఐపీఈలో మనకి. సో కాబట్టి కంపల్సరీగా ప్రతి ఒక్కరూ నేర్చుకోవాలి. ఇఫ్ ఏ ఇస్ ఈక్వల్ టు ద మ్యాట్రిక్స్ ఏ వన్ బి వన్ సి వన్ ఏ టూ బి టూ సి టూ ఏ త్రీ బి త్రీ సి త్రీ ఈజ్ ఏ నాన్ సింగులర్ మ్యాట్రిక్స్. చూడండి మరి నాన్ సింగులర్ అంటే గుర్తించుకోండి ఒకసారి. ఎస్ డెట్ ఏ నాట్ ఈక్వల్ టు జీరో అయితే నాన్ సింగులర్. దెన్ ఏ ఈజ్ ఇన్వర్టిబుల్ అండ్ ఏ ఇన్వర్స్ ఈజ్ ఈక్వల్ టు ఎట్ జాయింట్ ఏ బై డెట్ ఏ. ఏ ఇన్వర్స్ ఇస్ ఈక్వల్ టు ఎట్ జాయింట్ ఏ బై డెట్ ఏ అని ప్రూవ్ చేయమంటున్నారు. సో వెరీ వెరీ ఇంపార్టెంట్ థియరం. మరి ఇప్పుడు దానికోసం ఏం ప్రూవ్ చేయాలో చూద్దాం ఒకసారి మనం. సో గివెన్ ఏ మ్యాట్రిక్స్ ఇచ్చాడు అండ్ డెట్ ఏ నాట్ ఈక్వల్ నాన్ సింగులర్ అన్నాడు కాబట్టి డెట్ ఏ నాట్ ఈక్వల్ టు జీరో. ఏ ఈజ్ నాన్ సింగులర్ ఇంప్లైస్ డెట్ ఏ నాట్ ఈక్వల్ టు జీరో. ఓకే రైట్. ఇప్పుడు మరి మనకి ఎడ్జాయింట్ ఏ రాయమంటున్నాడు ఇక్కడ ఏ ఇన్వర్స్ ఈక్వల్ ఎడ్జాయింట్ ఏ బై డెట్ ఏ అని ప్రూవ్ చేయమంటున్నారు కాబట్టి ముందు ఎడ్జాయింట్ ఏ రాసుకున్నాం. అంటే ఇది మ్యాట్రిక్స్ ఏ కాబట్టి ఏ స్మాల్ ఏ వన్ బి వన్ సి వన్లు ఉన్నాయి, అలాగే ఏ టూ బి టూ సి టూ ఏ త్రీ బి త్రీ సి త్రీలు ఉన్నాయి మనకి. మరి కో ఫ్యాక్టర్స్ అంటే క్యాపిటల్ ఏ వన్ క్యాపిటల్ బి వన్ క్యాపిటల్ సి వన్ క్యాపిటల్ ఏ టూ క్యాపిటల్ బి టూ అంటే అన్ని క్యాపిటల్ లెటర్స్ రాస్తే వచ్చేది కో ఫ్యాక్టర్ మ్యాట్రిక్స్. దాన్ని ట్రాన్స్పోజ్ చేసుకుంటే వచ్చేది అడ్జాయింట్ మ్యాట్రిక్స్. ఓకే ఫస్ట్ కో ఫ్యాక్టర్ మ్యాట్రిక్స్ అందుకని ఇక్కడ మెన్షన్ ఎలా చేస్తున్నాము లెట్ క్యాపిటల్ ఏ వన్ క్యాపిటల్ ఏ టూ అండ్ సో ఆన్ సి టూ సి త్రీ ఆర్ ద కో ఫ్యాక్టర్స్ ఆఫ్ ఏ వన్ ఏ టూ అండ్ సో ఆన్ అంటే 9 ఎలిమెంట్స్ మొత్తం రాయకుండా ఫస్ట్ రెండు లాస్ట్ రెండు రాసామంటే ఏం జరగదు. ఓకే ఏ వన్ ఏ టూ ఏ త్రీ బి వన్ బి టూ బి త్రీ సి వన్ సి టూ సి త్రీ వాటి యొక్క కో ఫ్యాక్టర్స్ అని మెన్షన్ చేసుకుంటున్నాం. మరి అప్పుడు ఆటోమేటిక్గా కో ఫ్యాక్టర్ మ్యాట్రిక్స్ ఆఫ్ ఏ రాసుకోండి ఇప్పుడు అంటే క్యాపిటల్ లెటర్స్ క్యాపిటల్ ఏ వన్ క్యాపిటల్ బి వన్ క్యాపిటల్ సి వన్ క్యాపిటల్ ఏ టూ క్యాపిటల్ బి టూ క్యాపిటల్ సి టూ. ఇక్కడ సి టూ ఉండాలి స్టూడెంట్స్ అందరు ఒకసారి ఇక్కడ సి త్రీ సి టూ రాసుకోండి బీ కేర్ఫుల్ సి టూగా ట్రీట్ చేసుకోండి ఇది బి త్రీని సి టూ లాగా ట్రీట్ చేసుకోండి. నెక్స్ట్ ఏ త్రీ బి త్రీ సి త్రీ యాజ్ యూజువల్. సో దిస్ ఇస్ కాల్డ్ కో ఫ్యాక్టర్ మ్యాట్రిక్స్ ఆఫ్ ఏ. మరి ఇప్పుడు అడ్జాయింట్ ఆఫ్ ఏ రాయాలంటే ట్రాన్స్పోజ్ అంటే ఫస్ట్ కాలంని ఫస్ట్ రోగా రాసుకోండి ఏ వన్ ఏ టూ ఏ. నెక్స్ట్ సెకండ్ కాలం బి వన్ బి టూ బి త్రీ సెకండ్ రోగా రాయండి. అలాగే థర్డ్ కాలం సి వన్ సి టూ సి త్రీ థర్డ్ రోగా రాసుకోండి సి వన్ సి టూ సి త్రీ ఇది అడ్జాయింట్ ఆఫ్ ఏ. ఓకే రైట్. ఇప్పుడు ఏ ఇంటూ అడ్జాయింట్ ఇక్కడ కన్సిడర్ చేసుకోవాలి కంపల్సరీగా ఈ పాయింట్ గుర్తుపెట్టుకోవాలి మనం. ఏ ఇంటూ అడ్జాయింట్ ఏ వాల్యూ మనం కన్సిడర్ చేసుకోవాలి ఎందుకంటే చెప్పారు ఒక మ్యాట్రిక్స్ ఏబి ఈక్వల్ టు బిఏ ఈక్వల్ టు ఐ అయితే మనకి బి ఈజ్ కాల్డ్ ఇన్వర్స్ అన్నాం. ఇప్పుడు మనకి అడ్జాయింట్ మ్యాట్రిక్స్ ఒకటి తెలిసింది అలాగే ఏ మ్యాట్రిక్స్ తెలుసు. ఈ రెండు మ్యాట్రిక్స్ని మల్టిప్లై చేద్దాం ఏం జరుగుతుందో చూద్దాం ఒకసారి. నౌ ఏ ఇంటూ అడ్జాయింట్ ఏ ఈజ్ ఈక్వల్ టు ఏ మ్యాట్రిక్స్ అలాగే అడ్జాయింట్ మ్యాట్రిక్స్ రెండు రాసుకోండి. ఈ రెండింటిని మల్టిప్లై చేయండి అంటే మ్యాట్రిక్స్ మల్టిప్లికేషన్ మళ్ళీ ఇంకా. సో ఫస్ట్ రో ఫస్ట్ కాలం అంటే ఏ వన్ ఏ వన్ ప్లస్ బి వన్ బి వన్ ప్లస్ సి వన్ సి వన్ అలాగే ఫస్ట్ రో సెకండ్ కాలం ఏ వన్ ఏ టూ ప్లస్ బి వన్ బి టూ ప్లస్ సి వన్ సి టూ. నెక్స్ట్ ఇది తర్వాత ఫస్ట్ రో థర్డ్ కాలం ఏ వన్ ఏ త్రీ ప్లస్ బి వన్ బి త్రీ ప్లస్ సి వన్ సి త్రీ. నెక్స్ట్ అదేవిధంగా సెకండ్ రో ఫస్ట్ కాలం సెకండ్ రో సెకండ్ కాలం థర్డ్ రో థర్డ్ కాలం సారీ సెకండ్ రో థర్డ్ కాలం నెక్స్ట్ థర్డ్ రో ఫస్ట్ కాలం
अलग थर्ड रो सेकंड कॉलम अटे ए3 ए2 प्लस b3 b2 प्लस c3 c2 थर्ड रो थर्ड कॉलम ए3 ए3 प्लस b3 b3 प्लस c3 c3 ఇలా వచ్చేసారు మరి ఇక్కడ మనం డిటర్మినెంట్స్ లో ఒక మెయిన్ ప్రాపర్టీస్ కొని డిస్కస్ చేసుకున్నాం బాగా గుర్తు తెచ్చుకోండి నేను అక్కడే చెప్పాను ఈ పాయింట్ మనకి నెక్స్ట్ ఇంపార్టెంట్ థియరం లో అవసరం అవుతుందని కూడా మీకు ఆ పాయింట్ చెప్పేటప్పుడు చెప్పాను ఏంటి ఇప్పుడు ఒక రో లోని ఎలిమెంట్స్ ని వాటి కోఫాక్టర్స్ తోనే మల్టిప్లై చేసి యాడ్ చేస్తే అంటే సమ్ ఆఫ్ ద ప్రొడక్ట్స్ ఆఫ్ ఎలిమెంట్స్ ఆఫ్ ఎనీ రో విత్ దేర్ కరస్పాండింగ్ కోఫాక్టర్స్ ఇస్ కాల్డ్ డెట్ ఏ అదే ఒక రో లోని ఎలిమెంట్స్ ని వేరే రో ఎలిమెంట్స్ యొక్క కోఫాక్టర్స్ తో మల్టిప్లై చేసి యాడ్ చేస్తే వచ్చే వాల్యూ జీరో అంటే ద సమ్ ఆఫ్ ద ప్రొడక్ట్స్ ఆఫ్ ఎలిమెంట్స్ ఆఫ్ ఎనీ రో విత్ ద కరస్పాండింగ్ కోఫాక్టర్స్ ఆఫ్ అనదర్ రో ఇస్ జీరో ఓకే స్టూడెంట్స్ బాగా గుర్తు పెట్టుకోవాలి కంపల్సరీగా ఓకేనా రైట్ ఇప్పుడు దీని ప్రకారం మీరు అబ్జర్వ్ చేయండి స్మాల్ a1 క్యాపిటల్ a1 b1 క్యాపిటల్ b1 c1 క్యాపిటల్ అంటే ఖచ్చితంగా ఎలిమెంట్స్ ని వాటి కోఫాక్టరే మల్టిప్లై చేసింది కాబట్టి అప్పుడు ఈ వాల్యూ ఏమవుతుందంటే డెట్ అవుతుంది అలాగే ఇక్కడ చూడండి 2 2 ఎలిమెంట్స్ చూడండి a2 a2 b2 b2 c2 c2 అంటే ఎలిమెంట్స్ కరస్పాండింగ్ కోఫాక్టర్స్ తోనే మల్టిప్లై అయ్యింది అలాగే 3 3 ఎలిమెంట్ చూడండి లాస్ట్ a3 a3 b3 b3 c3 c3 ఇది కూడా కో ఎలిమెంట్స్ వాటి కోఫాక్టర్స్ తోనే మల్టిప్లై అయ్యింది అంటే 1 1 ఎలిమెంట్ 2 2 ఎలిమెంట్ 3 3 ఎలిమెంట్ వాల్యూస్ ఎంత అంటే డెట్ ఏ అవుతుంది డిటర్మినెంట్ ఆఫ్ ద మ్యాట్రిక్స్ అవుతుంది అదే రిమైనింగ్ 6 ఎలిమెంట్స్ ఉన్నాయి చూడండి చూడండి a1 ఇంటూ క్యాపిటల్ a2 b1 ఇంటూ క్యాపిటల్ b2 c1 ఇంటూ క్యాపిటల్ c2 అంటే a1 b1 c1 అనేవి ఫస్ట్ రో ఎలిమెంట్స్ అయితే a2 b2 c2 అనేవి సెకండ్ రో ఎలిమెంట్స్ యొక్క కోఫాక్టర్స్ అంటే ఫస్ట్ రో ఎలిమెంట్స్ ని సెకండ్ రో ఎలిమెంట్స్ యొక్క కోఫాక్టర్స్ తో మల్టిప్లై చేసి యాడ్ చేస్తే మన ఆన్సర్ ఎంత అవుద్ది 0 అంటే అలాగే మిగతా 6 ఎలిమెంట్స్ వాల్యూస్ 0 లే అవుతాయి సో కాబట్టి ఇప్పుడు దీని ఎలా రాసుకోవచ్చు మనం ఫస్ట్ రో ఎలా ఫస్ట్ రో నెక్స్ట్ ఇప్పుడు దాని వాల్యూ డెట్ ఏ జీరో ముందు ఆ 1 1 2 2 3 3 ఎలిమెంట్స్ డెట్ ఏ వస్తాయి ఈ రిమైనింగ్ ఎలిమెంట్స్ అన్ని జీరోస్ ఇప్పుడు ఇది ఒక మ్యాట్రిక్స్ ఈ మ్యాట్రిక్స్ లో అన్ని ఎలిమెంట్స్ నుంచి డెట్ ఏ మనం కామన్ తీసుకోవచ్చు అప్పుడు డెట్ ఏ కామన్ తీస్తే ఇక్కడ 1 ఉంటది 0 0 0 1 0 0 0 1 అయిపోద్ది డెట్ ఏ కామన్ తీస్తే మ్యాట్రిక్స్ కదా అది టేక్ డెట్ ఏ మ్యాట్రిక్స్ లో నుంచి ఒక నంబర్ కామన్ తీసామంటే ప్రతి ఎలిమెంట్ లో నుంచి బయటకు వచ్చేస్తుంది బట్ డిటర్మినెంట్ లో అలా కాదు ఒక నంబర్ కామన్ తీస్తే అది రో నుంచి గాని కాలమ్ నుంచి గాని మాత్రం ఒక దాని నుంచే బయటకు వస్తుంది and that is equal to det a into 1 0 0 det a into 1 0 0 0 1 0 0 ante em vachindi det a into i vachindi det a into i ante deni value det a into i a into adjoint a value det a into i vachindi so therefore A into adjoint A is equal to det A into I. కానీ మనకి ఫార్ములా AB is equal to I అయితే then B is called the inverse of A అన్న. అంటే ఇక్కడ మనకి ఈ det A ఎక్స్ట్రా ఉంది కాబట్టి ఇప్పుడు det A తో డివిజన్ చేయండి. So that therefore A into adjoint A by det A. ఇక్కడ డివిజన్ చేసాము. అంటే ఏబి బై సి లాగా వస్తుంది అంటే ఏ ఇంటూ బి బై సి లాగా రాస్తుంది ఎందుకంటే మనకి ఏ ఇన్వర్స్ కావాలి కదా అంటే ఏ మ్యాట్రిక్స్ ఒకటి మిగతా పార్ట్ అంతా బిగా ట్రీట్ చేసుకోవాలన్నమాట ఎందుకంటే ఏబి ఈక్వల్ టు ఐ అయితే బి ఇస్ కాల్డ్ ఇన్వర్స్ ఆఫ్ ఏ అన్నాం కదా అందుకని ఏ ఇంటూ బి ఆ బి ప్లేస్ లో ఎంత మొత్తం ఎంత ఉన్నా బి ప్లేస్ లోకి అడ్జస్ట్ చేసుకోవాలి మనం దాన్ని పార్ట్ కాబట్టి ఏ ఇంటూ అడ్జాయింట్ ఏ బై డెట్ ఏ ఇస్ ఈక్వల్ టు ఐ అలాగే మళ్ళీ అడ్జాయింట్ ఏ ఇంటూ ఏ సిమిలర్లీ వీ కెన్ ప్రూవ్ దట్ అడ్జాయింట్ ఏ బై డెట్ ఏ ఇంటూ ఏ ఈక్వల్ టు ఏ దీనికోసం ఏం చేయాలి మనం ఇక్కడ ఏ ఇంటూ అడ్జాయింట్ ఏ తీసుకుంటే డెట్ ఏ ఇంటూ ఐ వచ్చింది ఈసారి అడ్జాయింట్ ఏ ఇంటూ ఏ తీసుకోవాలి ఎందుకు తీసుకోవాలి సార్ అలాగా అని మీకు డౌట్ రావచ్చు
మనం డెఫినేషన్ ఏం చెప్పాం గుర్తుంచుకోండి, ఏ ఈజ్ ఏ స్క్వేర్ మ్యాట్రిక్స్ దెన్ దేర్ ఎగ్జిస్ట్ ఏ మ్యాట్రిక్స్ బి సచ్ దట్ ఏబి ఈజ్ ఈక్వల్ టు బిఏ ఈజ్ ఈక్వల్ టు ఐ కావాలి. ఇప్పుడు ఎలా ఏ ఇంటూ అడ్జాయింట్ ఏ ఈక్వల్ టు డెట్ ఏ అని ప్రూవ్ చేసాము, డెట్ ఏ ఇంటూ ఐ అని ప్రూవ్ చేసామో, అలాగే అడ్జాయింట్ ఏ ఇంటూ ఏని కూడా డెట్ ఏ అని ప్రూవ్ చేస్తే దాని నుంచి అడ్జాయింట్ ఏ బై డెట్ ఏ ఇంటూ ఏ ఈక్వల్ టు ఐ వస్తుంది. అంటే దేర్ ఫోర్ ఏబి ఈక్వల్ టు ఐ, బిఏ ఈక్వల్ టు కూడా ఐనే. అంటే అప్పుడు బి ఈక్వల్ టు ఏ ఇన్వర్స్, బి ఈక్వల్ టు ఏ ఇన్వర్స్ లేదా ఏ ఇన్వర్స్ ఇస్ ఈక్వల్ టు బి అని రాసుకుంటే సరిపోతుంది. సో ఇలా మీరు ఎగ్జామినేషన్ లో సెకండ్ పార్ట్ ని సిమిలర్లీ అని రాసుకోవచ్చు. నో నీడ్ టు ప్రూవ్ ద సెకండ్ పార్ట్. లేదు సార్ నేను సెకండ్ పార్ట్ కూడా ప్రూవ్ చేసుకుంటాను సార్ అంటే సేమ్ అడ్జాయింట్ ఏ ముందు రాసుకోండి, తర్వాత మ్యాట్రిక్స్ ఏ రాసుకోండి, మళ్ళీ మామూలు మల్టిప్లికేషన్ రోస్ బై కాలమ్స్ చేయండి, మీకు చాలా ఈజీగా వస్తుంది. ఓకే, సో వెరీ వెరీ ఇంపార్టెంట్, 5-star రేటెడ్ థియరం ఇది, అందరూ కూడా పర్ఫెక్ట్ గా నేర్చుకోండి. ఓకే రైట్. Points. If A is a square matrix, then A into adjoint A value ఎంత వస్తుందంటే డెట్ A into I. అంటే ఎందుకు రాస్తున్నాం అంటే ఇది ఆబ్జెక్టివ్ లో మనకు అవసరం అవుతుంది పాయింట్. A into adjoint A is equal to డెట్ A into I. అలాగే adjoint A into A కూడా డెట్ A into I. సో A inverse exists if A is non singular. చూడండి ఇక్కడ A non singular అయితేనే A inverse exist అవుతుంది. ఎందుకు? ఏ ఇన్వర్స్ ఇస్ ఈక్వల్ టు అడ్జాయింట్ ఏ బై డెట్ ఏ కాబట్టి ఫార్ములా. డెట్ ఏ వాల్యూ 0 అయితే ఏ ఇన్వర్స్ ఇన్ఫినిటీ అంటే డస్ నాట్ ఎగ్జిస్ట్ అయిపోతుంది. అందుకనే సో టు గెట్ ఏ ఇన్వర్స్ డెట్ ఏ షుడ్ బి నాట్ ఈక్వల్ టు 0, దట్ మీన్స్ ఏ షుడ్ బి నాన్ సింగులర్. ఓకే నెక్స్ట్ వన్. సో ఇందులో వెరీ షార్ట్ ఆన్సర్ ప్రాబ్లమ్స్ ఒకసారి చూద్దాం, వెరీ షార్ట్ ఆన్సర్స్ అండ్ షార్ట్ ఆన్సర్స్. సో ఒక్కోసారి మనకి షార్ట్ ఆన్సర్స్ లో కూడా 7 marks ఇవ్వచ్చు షార్ట్ ఆన్సర్స్ నుంచి. అట్ వెరీ వెరీ ఇంపార్టెంట్ ప్రాబ్లం, ఇందాక మనం డిస్కస్ చేసుకున్నాం ఆల్రెడీ అడ్జాయింట్ అండ్ ఇన్వర్స్ కనుక్కోమంటారు ఎగ్జామినేషన్ లో అని, మరి అదే ఫస్ట్ ప్రాబ్లం. ఫైండ్ ద అడ్జాయింట్ అండ్ ఇన్వర్స్ ఆఫ్ ఇన్వర్స్ మ్యాట్రిక్స్ ఆఫ్ 1, 2, 3, -5. సరే ఫస్ట్ అడ్జాయింట్ రాసుకుందాము. ఏ ఇన్వర్స్ ఫార్ములా ప్రూవ్ చేసాం ఆల్రెడీ. ఇప్పుడు ఏ ఇన్వర్స్ అంటే ఏం ప్రూవ్ చేసాం? అడ్జాయింట్ ఏ బై డెట్ ఏ లేదా 1/DTA ఇంటూ అడ్జాయింట్ ఏ అనుకోవచ్చు, ఎందుకంటే డెట్ ఏ అనేది నంబర్ కాబట్టి 1/నంబర్ ఇంటూ అంటే 1/DTA ఇంటూ అడ్జాయింట్ ఏ అనుకోవచ్చు రైట్. ఇప్పుడు మరి ఇన్వర్స్ అడ్జాయింట్ రెండు రాసుకోవాలి. అడ్జాయింట్ ప్రొసీజర్ ఏం చెప్పాం మనం, 2/2కి ఈ డయాగ్నల్ ఎలిమెంట్స్ ఇంటర్చేంజ్ చేసుకొని రిమైనింగ్ ఎలిమెంట్స్ యొక్క సైన్స్ చేంజ్ చేయాలి. దట్ ఈస్ ద ప్రొసీజర్ టు గెట్ అడ్జాయింట్ ఆఫ్ 2/2 మ్యాట్రిక్స్. ఓకే సొల్యూషన్ లెట్ ఏ ఈక్వల్ టు డైరెక్ట్గా అడ్జాయింట్ డైరెక్ట్గా రాసుకోవచ్చు. అడ్జాయింట్ ఆఫ్ ఏబిసిడి ఎలా రాసామంటే ఈ రెండు ఇంటర్చేంజ్ చేసుకోవాలంటే డిఏ ఈ రెండింటి యొక్క సైన్స్ చేంజ్ చేయాలి. ఈ ఫార్ములా కంపల్సరీగా గుర్తుంచుకోవాలి మీరు. సో అప్పుడు అడ్జాయింట్ ఏ ఈక్వల్ టు చూడండి ఈ రెండు ఇంటర్చేంజ్ చేసాము, వీటి సైన్స్ కూడా మార్క్ చేసాము -2 -3, ఇది అడ్జాయింట్ ఏ అయిపోయింది. సో దీనికి ఒక మార్క్ ఇస్తారు. ఇన్వర్స్ కనుక్కోవాలి. మరి ఇన్వర్స్ కనుక్కోవాలంటే 1/DTA ఇంటూ అడ్జాయింట్ ఏ కాబట్టి ముందు డెట్ ఏ ఫైండ్ అవుట్ చేయండి. సో డెట్ ఏ ఈక్వల్ టు ఏ ఇన్వర్స్ ఈక్వల్ టు 1/DTA ఇంటూ అడ్జాయింట్ ఏ, దట్ ఈస్ ఈక్వల్ టు 1/DTA వాల్యూ అంటే ఎంత వస్తుంది? AD-BC అంటే 1 × -5 -5 -3 × 2 = 6. అంటే డెట్ ఏ వాల్యూ ఇక్కడ డైరెక్ట్గా వేస్తున్నారు, మీరు విడిగా కనుక్కొని ఇక్కడ సబ్స్టిట్యూట్ చేసినా నో ప్రాబ్లం. సో 1/DTA అంటే AD-BC, 2/2 మ్యాట్రిక్స్ యొక్క డెట్ ఇంటూ అడ్జాయింట్ ఏ ఈ మ్యాట్రిక్స్ యాజ్ ఇట్ ఇస్గా రాస్తుంది. దట్ ఈస్ ఈక్వల్ 1 × -11 × -5 -2 - 3 = 1. సో ఇది 2 marks కి వెరీ వెరీ ఇంపార్టెంట్ ప్రాబ్లమ్స్. సో జస్ట్ చూడండి 3 lines 2 marks ఇస్తారు, 3 lines 2 marks ఇస్తారు. సో ఎవ్రీ వన్ షుడ్ ప్రాక్టీస్. సో 2 marks లో ఇది 5-star రేటెడ్ క్వశ్చన్. ఓకే దట్ SAQs. ఫైండ్ ద అడ్జాయింట్ అండ్ ఇన్వర్స్ మ్యాట్రిక్స్ ఆఫ్ 1 0 2 2 1 0 3 2 1
సో ఇక్కడ కూడా అంతే ప్రీవియస్ ప్రాబ్లం లాగానే అడ్జాయింట్ అండ్ ఇన్వర్స్ సో ఇన్వర్స్ మ్యాట్రిక్స్ కావాలంటే అడ్జాయింట్ మ్యాట్రిక్స్ కంపల్సరీగా కావాల్సిందే సో కాబట్టి మనకి ఏముంది అడ్జాయింట్ కనుక్కుందాము కాబట్టి అడ్జాయింట్ మ్యాట్రిక్స్ ఆఫ్ ఏని క్లియర్ గా ఒక స్టెప్ మెన్షన్ చేయాలి కంపల్సరీగా ఇక్కడ ఎందుకు ఫైండ్ ది అడ్జాయింట్ అని క్లియర్గా అడుగుతున్నారు కాబట్టి వాళ్ళు అడగకపోయినా మనం మెన్షన్ చేస్తాం కంపల్సరీ రైట్ రైట్ ఇప్పుడు మరి 3x3 మ్యాట్రిక్స్ లో అడ్జాయింట్ మ్యాట్రిక్స్ ఎలా కనుక్కోవాలి ఫస్ట్ అంటే ముందు కో ఫ్యాక్టర్స్ కనుక్కోవాలి ఆ కో ఫ్యాక్టర్స్ తో కో ఫ్యాక్టర్ మ్యాట్రిక్స్ ఫామ్ చేసుకొని దాన్ని ట్రాన్స్పోజ్ చేస్తే అడ్జాయింట్ మ్యాట్రిక్స్ మరి అలాగే ఇన్వర్స్ కనుక్కోమంటున్నారు మరి ఇన్వర్స్ ఎగ్జిస్ట్ అవుతుందో లేదో ఫస్ట్ కనుక్కోవాలి ఇన్వర్స్ ఎగ్జిస్ట్ అవ్వాలి అంటే డిటర్మినెంట్ షుడ్ బి నాట్ ఈక్వల్ టు 0 ఉండాలి ఓకే రైట్ మరి డెట్ వాల్యూ ఫస్ట్ డెట్ వాల్యూ ఫైండ్ అవుట్ చేయండి దట్ ఏ ఈజ్ ఈక్వల్ టు ద మ్యాట్రిక్స్ తీసుకోండి డెట్ ఏ ఈజ్ ఈక్వల్ టు అంటే 1 × 1 − 0 తర్వాత −0 × 2 − 0 +2 × 4 − 3 అంటే 1 − 0 1 అవుతుంది ఇది 0 × something అంటే 0 2 × 4 − 3 అంటే 1 అంటే 2 × 1 2 + 1 3 అవుతుంది డెట్ ఏ వాల్యూ సో కాబట్టి డెట్ ఏ నాట్ ఈక్వల్ టు 0 కాబట్టి హెన్స్ ఏ ఇన్వర్స్ ఎగ్జిస్ట్ ఇప్పుడు ఆ ఏ ఇన్వర్స్ మనం కనుక్కోవాలి అదే ఒకవేళ డెట్ ఏ 0 అయిందనుకోండి ఇచ్చిన ప్రాబ్లంకి ఇక మనం వాళ్ళు అడ్జాయింట్ అండ్ ఇన్వర్స్ కనుక్కోమని అడిగినా సో ఏ ఇన్వర్స్ డస్ నాట్ ఎగ్జిస్ట్ అని రాసేసి క్లోజ్ చేయొచ్చు ప్రాబ్లం కాకపోతే మనకి ఎగ్జామినేషన్లో అంత ఈజీగా అయిపోయేటువంటి ప్రాబ్లమ్స్ ఇవ్వరు కాబట్టి ఖచ్చితంగా డెట్ ఏ నాట్ ఈక్వల్ టు 0 అయ్యే ప్రాబ్లమే ఇస్తారు మనకి రైట్ ద కో ఫ్యాక్టర్స్ ఆఫ్ ఎలిమెంట్స్ ఆఫ్ ఏ ఒక్కొక్క ఎలిమెంట్ యొక్క కో ఫ్యాక్టర్ మనం కనుక్కోవాలి సో ఇప్పుడు మనకి 1 యొక్క కో ఫ్యాక్టర్ అంటే దీని 1 యొక్క పొజిషన్ 1 1 1 ఫస్ట్ కాలం కాబట్టి ఇప్పుడు దీని కో ఫ్యాక్టర్ని మనం క్యాపిటల్ A11 తో డినోట్ చేస్తాం అందుకని డైరెక్ట్గా క్యాపిటల్ A11 = మరి ఫార్ములా ఏంటి కో ఫ్యాక్టర్ కనుక్కోవడానికి A AIJ = −1 ⁄ i + j × mij ఫార్ములా అంటే ఏం చేస్తాం −1 ⁄ i + j అంటే 1 ప్లస్ ఇక్కడ చూడండి ఈ సఫిక్స్లే −1 పవర్గా వచ్చేస్తాయి కాబట్టి మనకు కంగారు పడాల్సిన పని లేదు −1 ⁄ ఈ సఫిక్స్ల సమ్మేషన్ ఇంటూ ఆ ఎలిమెంట్ ఉన్నటువంటి కాలము రో తీసేస్తే మిగిలిన మ్యాట్రిక్స్ యొక్క డెట్ అంటే 2x2 మ్యాట్రిక్స్ ఉంటుంది దాని డెట్ 1 − 0 దట్ ఈజ్ ఈక్వల్ టు 1 అలాగే A12 అంటే ఫస్ట్ రో సెకండ్ కాలం అంటే 0 ఈ 0 యొక్క కో ఫ్యాక్టర్ అంటే క్యాపిటల్ A12తో డినోట్ చేస్తాం అగైన్ −1 ⁄ i + j అంటే 1 + 2 × ఈ ఎలిమెంట్ ఉన్నటువంటి కాలము రో తీసేయాలి అంటే అప్పుడు 2 − 0 = 2 ముందు మైనస్ ఉంది కాబట్టి −1³ అంటే −2 అవుతుంది అలాగే 2 ఎలిమెంట్ అంటే A13 = దట్ ఈస్ −1 ⁄ 1 + 3 × ఈ ఎలిమెంట్ ఉన్నటువంటి కాలము రో డిలీట్ చేస్తే దిస్ ఇస్ 4 − 3 ఈ −1 ⁄ 4 అవుతుంది కాబట్టి ప్లస్ అవుతుంది +1 1 అయిపోతుంది సో ఒకసారి మీరు జాగ్రత్తగా అబ్జర్వ్ చేస్తే ఇక్కడ చూడండి ఈ డిటర్మినెంట్ వాల్యూ క్యాలిక్యులేట్ చేసేటప్పుడు బ్రాకెట్లో ఏ వాల్యూస్ వచ్చాయో అవే వాల్యూస్ ఇక్కడ బ్రాకెట్లో వస్తాయి మనం మళ్ళీ చూసుకోండి కావాలని అంటే కొంచెం ఫాస్ట్ క్యాలిక్యులేషన్ కోసం అలా చూసుకోవచ్చు రైట్ ఓకే నెక్స్ట్ది ఈ 2 ఎలిమెంట్ యొక్క కో ఫ్యాక్టర్ అంటే సెకండ్ రో ఫస్ట్ కాలం కాబట్టి 2 1 ఎలిమెంట్ అంటాం దీన్ని అంటే క్యాపిటల్ A21 క్యాలిక్యులేట్ చేయాలి దట్ ఈస్ −1 ⁄ 2 + 1 2 1 ఇక్కడ A12 పడింది మిస్టేక్ పడింది A21గా ట్రీట్ చేసుకోండి దీన్ని −1 ⁄ 2 + 1 × ఈ ఎలిమెంట్ ఉన్నటువంటి కాలము రో డిలీట్ చేస్తే 0 × 1 = 0 −2 × 2 అంటే 4 సో 0 − 4 సో −1³ మైనస్ అవుతుంది ఆ −×−+4 అవుతుంది అలాగే A22 క్యాలిక్యులేట్ చేయండి A22 అంటే ఈ 1 యొక్క కో ఫ్యాక్టర్ −1 ⁄ 2 + 2 × ఈ కాలము రో డిలీట్ చేస్తే అప్పుడు 1 × 1 − 3 × 2 = 6 1 − 6
So minus 1 whole power 4 plus outundi plus into minus 5 ante minus 5 alage a 2 3 is 0 cofactor ante row column teeseste ante minus 1 whole power 2 plus 3 into second row third column teeseste 1 into 2 minus 0 so minus 1 whole power 5 ante minus vastundi minus into plus 2 ante minus 2 సో అదే విధంగా ఏ త్రీ వన్ అంటే మైనస్ వన్ హోల్ పవర్ త్రీ ప్లస్ వన్ ఇంటూ సో అంటే ఈ త్రీ ఎలిమెంట్ యొక్క కో ఫ్యాక్టర్ అనుకుంటున్నాము సో కాలము రో డిలీట్ చేస్తే జీరో మైనస్ వన్ ఇంటూ టూ టూ అంటే జీరో మైనస్ టూ ఇక్కడ రాశాను చూసుకో మైనస్ వన్ హోల్ పవర్ ఫోర్ అంటే పాజిటివ్ ప్లస్ ఇంటూ మైనస్ టూ మైనస్ టూ నెక్స్ట్ ఏ త్రీ టూ క్యాపిటల్ ఏ త్రీ టూ అలాగే క్యాపిటల్ ఏ త్రీ టూ సో ఇలా కో ఫ్యాక్టర్స్ ఖచ్చితంగా మనకి ఇచ్చినది 4 మార్క్స్ అయినా 7 మార్క్స్ అయినా ఇలా కో ఫ్యాక్టర్స్ క్యాలిక్యులేట్ చేయండి ఇప్పుడు ఈ కో ఫ్యాక్టర్స్ మళ్ళీ ఎలా ఏ వన్ వన్ ఏ వన్ టూ ఏ అదే ఆర్డర్లో ఫస్ట్ రో వేసుకుంటారు సెకండ్ రోలోని ఎలిమెంట్స్ని సెకండ్ రోలో వేసుకోండి థర్డ్ రోలో ఎలిమెంట్స్ని థర్డ్ రోలో వేసుకోండి కన్ఫ్యూజన్ లేకుండా ఉంటుంది ఓకే రైట్ సో ఇప్పుడు కో ఫ్యాక్టర్ మ్యాట్రిక్స్ ఆఫ్ ఏ ఇజ్ ఈక్వల్ టు ఆ వాల్యూస్ ఏ వన్ వన్ ఏ వన్ టూ ఏ వన్ ఏ టూ వన్ ఏ టూ టూ ఏ టూ టూ ఏ త్రీ వన్ ఏ త్రీ టూ ఏ త్రీ దట్ ఈస్ ఈక్వల్ టు ఆ మ్యాట్రిక్స్ వాల్యూస్ రాసుకో ఆ వాల్యూస్ అన్ని అక్కడ రాసుకుని సరిపోతుంది సో దిస్ ఈస్ కాల్డ్ కో ఫ్యాక్టర్ మ్యాట్రిక్స్ ఆఫ్ ఏ బట్ టు ఫైండ్ ద ఇన్వర్స్ వీ నీడ్ అడ్జాయింట్ ఆఫ్ ఏ Adjoint of A means cofactor matrix of transpose. And the cofactor matrix in transpose. And the rows in columns. And 1 minus 2, 1 the first column, 1 minus 2, 1 out. And 4 minus 5 minus 2 the second column. Minus 2, 4, 1 the third column. So this is called adjoint of A. Okay, students. సో అడ్జాయింట్ ఆఫ్ ఏ వచ్చేస్తుంది మనకి సో అక్కడ మరి క్వశ్చన్ లో కూడా రైట్ అడ్జాయింట్ అండ్ ఫైండ్ ఇన్వర్స్ అంటున్నారు అడ్జాయింట్ ఒక సెంటెన్స్ క్లియర్ రాయాలని చెప్తున్నాం కాబట్టి సరిపోతుంది అడ్జాయింట్ ఏ సో డెట్ ఏ కనుక్కున్నాము అడ్జాయింట్ ఏ కనుక్కున్నాము హెన్స్ ఏ ఇన్వర్స్ ఫార్ములా దేర్ ఫర్ ఏ ఇన్వర్స్ ఇస్ ఈక్వల్ టు 1 బై డెట్ ఏ ఇంటూ అడ్జాయింట్ ఏ సో డెట్ ఏ వాల్యూ 3 వచ్చింది మనకి అడ్జాయింట్ ఏ వాల్యూ ఇక్కడే ఉంది మనకి మ్యాట్రిక్స్ That is equal to 1 by 3 into matrix, adjoint matrix. 1, 4, minus 2, minus 2, minus 5, 4, 1, minus 2, 1. Okay, students, so everyone should practice these models. Inverse can put up kachitanga practice here. Ala endu cheptunnaru sir ani meeku doubt raavachu. Malli ide concept manam last exercise lo another important model lo A inverse calculate cheyatam use chestuntam manam. ఏ ఇన్వర్స్ కనుక్కోవటం అందుకని అందరికీ రావాలి ఓకే అంటే మనకి లీనియర్ ఈక్వేషన్స్ ని త్రీ వేరియబుల్స్ లో లీనియర్ ఈక్వేషన్స్ ఇచ్చేసి సాల్వ్ చేయమంటాడు మ్యాట్రిక్స్ ఇన్వర్షన్ మెథడ్ ద్వారా సాల్వ్ చేయమంటాడు మ్యాట్రిక్స్ ఇన్వర్షన్ మెథడ్ అంటే మ్యాట్రిక్స్ ఇన్వర్స్ కనుక్కోవాలి మనకు అందుకనే ఇన్వర్స్ ఆఫ్ ఏ స్క్వేర్ మ్యాట్రిక్స్ కనుక్కోవటం త్రీ బై త్రీ మ్యాట్రిక్స్ ఇన్వర్స్ కనుక్కోవటం అందరికీ రావాలి ఇంకా ఇప్పుడు రెండు మూడు ప్రాబ్లమ్స్ అలాగే ప్రాక్టీస్ చేస్తాం అందరూ కూడా మళ్ళీ ఒకసారి జాగ్రత్తగా అబ్జర్వ్ చేయండి రైట్ ఏమి చేద్దాం మ్యాట్రిక్స్ ఇఫ్ ఏ ఈజ్ ఈక్వల్ టు ద మ్యాట్రిక్స్ మైనస్ వన్ మైనస్ టూ మైనస్ టూ టూ వన్ మైనస్ టూ టూ మైనస్ టూ వన్ దెన్ షో దట్ అడ్జాయింట్ ఏ ఈజ్ ఈక్వల్ టు త్రీ ఇంటూ ఏ ట్రాన్స్పోజ్ అండ్ హెన్స్ ఫైండ్ ఏ ఇన్వర్స్ అంటే అడ్జాయింట్ ఏ వాల్యూ త్రీ ఇంటూ ఏ ట్రాన్స్పోజ్ అండి ఈక్వల్ అని ప్రూవ్ చేయాలి అలాగే ఏ ఇన్వర్స్ కనుక్కోవాలి ఏ ఇన్వర్స్ అంటే వన్ బై డెట్ ఏ ఇంటూ అడ్జాయింట్ ఏ సో ఫస్ట్ ఆఫ్ ఆల్ లెట్ అస్ ఫైండ్ ద డిటర్మినెంట్ ఆఫ్ ద మ్యాట్రిక్స్ ఎందుకంటే అసలు ఏ ఇన్వర్స్ ఎగ్జిస్ట్ అవుతుందో లేదో తెలుసుకోవాలి కదా అందుకని ఫస్ట్ ఏ ఇన్వర్స్ ఫైండ్ అవుట్ చేయాలి ఈవెన్ ఏ మ్యాట్రిక్స్ రాసుకోండి ఫర్ డెట్ ఏ క్యాలిక్యులేట్ చేయండి అలా ఏ ట్రాన్స్పోజ్ కూడా ముందే క్యాలిక్యులేట్ చేసి పెట్టుకుంటున్నాం చూడండి ఒకసారి ఏ ట్రాన్స్పోజ్ అంటే ఫస్ట్ రో ఫస్ట్ కాలం రాసుకోవాలి సెకండ్ రో టూ వన్ మైనస్ టూ సెకండ్ కాలంగా రాయండి టూ వన్ మైనస్ థర్డ్ రో థర్డ్ కాలం ఎందుకంటే త్రీ ఏ ట్రాన్స్పోజ్ అడ్జాయింట్ ఏ రెండు సేమ్ అని ప్రూవ్ చేయాలి కదా దానికోసం ముందుగానే ఏ ట్రాన్స్పోజ్ నౌ ఏ డెట్ ఏ డెట్ ఏ ఇక్కడ లాస్ట్లో కనుక్కున్నారు ఎక్కడైనా కనుక్కోవచ్చు డెట్ ఏ ఓకే సో డెట్ ఏ తర్వాత కనుక్కున్నాం అట్లయితే
So the cofactors of elements are the same in that, like capital A11 at a minus 1 whole power 1 plus 1 into e column row delete chaste e column row delete chayandi. So 1 minus half 4 at a minus 2 into minus plus 4 ever. And the kind of 4 and chadhuvisan directly. 1 minus 4. And the minus 1 whole square plus out on the plus into minus 3. Minus 3. స్టూడెంట్స్ ఇక్కడ మైనస్ త్రీ క్లియర్ గానే ఉంది, కొంచెము దాంట్లోకి కలిసిపోయింది కానీ చెక్ సార్ చూసుకోండి. మైనస్ త్రీ అలాగే రిమైనింగ్ కో ఫ్యాక్టర్స్ ఏ 1 2 క్యాలిక్యులేట్ చేయండి, అంటే మైనస్ 1 హోల్ పవర్ 1 ప్లస్ 2 ఇంటూ ఈ కాలము రో తీసేస్తే 2 ఇంటూ 1 2 మైనస్ ఇది మైనస్ 4 అయింది చూడండి, 2 మైనస్ హాఫ్ మైనస్ 4 అంటే 2 ప్లస్ 4 దట్ ఇస్ 6. మరి మైనస్ 1 హోల్ క్యూబ్ ఉంది కాబట్టి ఇది మైనస్ అవుతుంది, మైనస్ ఇంటూ ప్లస్ 6 మైనస్ 6 అవుతుంది. అలాగే రిమైనింగ్ ఎలిమెంట్స్ యొక్క కో ఫ్యాక్టర్స్ కూడా మీరు ప్రాక్టీస్ చేయండి, ఎందుకంటే ఎన్ని చెప్పుకున్నా అవే ప్రొసీజర్స్. సో అవన్నీ కూడా A22 A23 అలాగే A31 A32 A33 అలా క్యాలిక్యులేట్ చేసుకోవచ్చు. ఓకే స్టూడెంట్స్, సో ప్రీవియస్ ప్రాబ్లంలో మనం ప్రతిదీ క్యాలిక్యులేట్ చేసాము, ఎన్ని క్యాలిక్యులేట్ చేసినా ప్రొసీజర్ అదే మారదు మనకి. మీరు ప్రాక్టీస్ చేస్తే బాగా వస్తాయి, మిస్టేక్స్ లేకుండా వస్తాయి కో ఫ్యాక్టర్స్. ఓకే రైట్, మరి ఇప్పుడు కో ఫ్యాక్టర్స్ అయిపోయింది కాబట్టి ముందు కో ఫ్యాక్టర్ మ్యాట్రిక్స్ రాసుకుందాం ఒకసారి. కో ఫ్యాక్టర్ మ్యాట్రిక్స్ ఆఫ్ ఏజ్గా వాల్యూస్ అక్కడ సబ్స్టిట్యూట్ చేసుకుందాం. నవ్వు అడ్జాయింట్ ఆఫ్ ఏ అంటే కో ఫ్యాక్టర్ మ్యాట్రిక్స్ హోల్ ట్రాన్స్పోజ్. మరి ట్రాన్స్పోజ్ రాస్తే ఈ -3 -6 -2 కాలంలోకి వచ్చేస్తుంది. అలాగే సెకండ్ రో 6 3 -6 సెకండ్ కాలం అయిపోయింది, థర్డ్ రో 6 -6 3 6 -6 3 అది థర్డ్ కాలంగా వచ్చేస్తుంది. ఇప్పుడు ఈ మొత్తంలో నుంచి ఒక 3, ఎందుకంటే ప్రతి ఎలిమెంట్ కూడా మల్టిపుల్ ఆఫ్ 3 ఉంది కాబట్టి 3 కామన్ తీయండి, టేక్ 3 యాజ్ కామన్. మరి మ్యాట్రిక్స్ కాబట్టి మ్యాట్రిక్స్ లో నుంచి 3 కామన్ తీస్తే అప్పుడు ప్రతి ఎలిమెంట్ లో నుంచి కామన్ వస్తుంది. సో 3 -1 -2 -3 2 1 -2 2 -2 1 మరి చూసుకోండి ఒకసారి. ఇట్స్ నథింగ్ బట్ ఏ ట్రాన్స్పోజ్. సో అంటే 3 ఇంటూ ఏ ట్రాన్స్పోజ్ దట్ ఈస్ ఈక్వల్ టు 3 ఇంటూ ఏ ట్రాన్స్పోజ్ అంటే adjoint A is equal to, therefore adjoint A is equal to 3 into A transpose. ఒక ప్రూఫ్ అయిపోయింది. మరి ఏ ఇన్వర్స్ కనుక్కోమన్నారు కదా, ఏ ఇన్వర్స్ అంటే ముందు డెట్ ఏ కావాలి కదా. ఫస్ట్ డెట్ ఏ ఫైండ్ అవుట్ చేయండి. డెట్ ఏ ఇస్ ఈక్వల్ టు, సో ఆల్రెడీ మ్యాట్రిక్స్ మీకు అక్కడ కనిపిస్తూ ఉంటుంది చూసుకోండి, డెట్ ఏ వాల్యూ 27. Therefore, A inverse is equal to 1 by det A into adjoint A. Let the adjoint A by det A. Allow us to do one of the meaning. Pass it up to 1 by det A value 1 by 27 into. So, adjoint A already calculate this. I have 3 into minus 1, 2, 2, minus 2, 1, minus 2. We'll allow us. ఇప్పుడు 3 3 ఇస్ 9 జా క్యాన్సిల్ చేసుకోవచ్చు, దట్ ఈస్ ఈక్వల్ టు 1/9 ఇంటూ మ్యాట్రిక్స్ రాసుకుంటే సరిపోతుంది. సో ఇలా ఒక్కొక్క ప్రాబ్లంలో అంటే డైరెక్ట్గా ఏ నోట్స్ అడగకుండా కొంచెం ట్విస్ట్లు పెట్టారు, అంటే షో దట్ అడ్జాయింట్ ఏ ఈక్వల్ టు 3 A transpose అని ప్రూవ్ చేయమన్నారు. సో అది ప్రూవ్ చేసాము, హెన్స్ ఫైండ్ ఏ నోట్స్ అన్నాడు. మళ్ళీ ఏ నోట్స్ యాజ్ యూజువల్ ఫార్ములా యూజ్ చేసుకుంటాం. ఓకే సో దిస్ ఈజ్ వెరీ వెరీ ఇంపార్టెంట్ ప్రాబ్లం. సో దిస్ ఈజ్ 5-స్టార్ రేటింగ్ ప్రాబ్లం ఇది. నెక్స్ట్ ఇంకా అలాగే 5-స్టార్ రేటింగ్ ప్రాబ్లమ్స్ వస్తున్నాయి చూడండి ఒకసారి. If A is equal to matrix, then find A transpose whole inverse annaru. Mari A transpose whole inverse anna, A inverse whole transpose anna okate. Andukani A inverse ganukoni transpose chesthe chalu. A transpose ganukoni whole inverse ganukunna, adi A inverse ganukoni transpose chesina answer okate. Okay, right. డెట్ ఏ ఫస్ట్, మరి ఏ ఇన్వర్స్ కనుక్కుంటున్నాం కాబట్టి డైరెక్ట్గా డెట్ ఏ క్యాలిక్యులేట్ చేస్తున్నాను. 1 ఇంటూ -1 -8 నెక్స్ట్ -2 +2 ఇంటూ, సో 0 +8
అలాగే 3 × 0 − 2 సింప్లిఫై చేయండి. 1 × −9 − 9, 2 × 8 = 16 వస్తుంది, 3 × −2 − 6. సో దిస్ ఈస్ 16 − 15, దట్ ఈస్ 1. సో దేర్ ఫార్ డెట్ ఏ నాట్ ఈక్వల్ టు 0, దట్ ఇంప్లైస్ ఏ ఇన్వర్స్ ఎగ్జిస్ట్. ఓకే, ఇప్పుడు ఏ ఇన్వర్స్ కనుక్కోవాలి? ఏ ఇన్వర్స్ కావాలంటే అగైన్ కోఫాక్టర్ మ్యాట్రిక్స్ ట్రాన్స్పోజ్ చేస్తే అడ్జాయింట్ మ్యాట్రిక్స్. ఓకే స్టూడెంట్స్, కోఫాక్టర్స్ క్యాలిక్యులేషన్ చూసుకోండి ఒకసారి. సేమ్ ప్రొసీజర్స్ ఒకసారి అందరు అబ్జర్వ్ చేయండి. కోఫాక్టర్స్ సో మీరు పర్సనల్గా క్యాలిక్యులేట్ చేసుకున్న తర్వాత కోఫాక్టర్స్. ఓకే, ఇప్పుడు థర్డ్ ప్రాబ్లం కాబట్టి ఇది ఇంకా సేమ్ మోడల్సే కాబట్టి మీరు ఇక మళ్ళీ కొంచెం ఫాస్ట్గా చెప్పేస్తుంటాను, ఇది జాగ్రత్తగా తర్వాత మీరు ప్రాక్టీస్ చేసుకోండి. రైట్, సో ఇప్పుడు కోఫాక్టర్ మ్యాట్రిక్స్ రాసుకున్నాను. కోఫాక్టర్ మ్యాట్రిక్స్ వచ్చింది. ఇప్పుడు అడ్జాయింట్ మ్యాట్రిక్స్ రాసుకోండి. అంటే కోఫాక్టర్ మ్యాట్రిక్స్ హోల్ ట్రాన్స్పోజ్ రాసుకుంటే వచ్చేది అడ్జాయింట్ మ్యాట్రిక్స్. రైట్, సో ఇప్పుడు మరి ఏ ఇన్వర్స్ ఫైండ్ అవుట్ చేద్దాం. దేర్ఫోర్ ఏ ఇన్వర్స్ ఇస్ ఈక్వల్ టు 1/det A × adjoint A. డెట్ ఏ వాల్యూ ఎలాగో 1 వచ్చింది కదా, 1/1 అంటే ఇక రాయక్కర్లేదు మనకి, అడ్జాయింట్ ఏ అయిపోయింది. మరి మనకి ఇప్పుడు ఏ ఇన్వర్స్ హోల్ ట్రాన్స్పోజ్ కనుక్కోవాలి. ఏ ఇన్వర్స్ హోల్ ట్రాన్స్పోజ్ అంటే ఏ ట్రాన్స్పోజ్ హోల్ ఇన్వర్స్ అని, అంటే ఈ మ్యాట్రిక్స్ యొక్క ట్రాన్స్పోజ్ వేసుకొని చాలు. ఏ ఇన్వర్స్ ట్రాన్స్పోజ్ క్యాలిక్యులేట్ చేయండి. ఏ ఇన్వర్స్ కనుక్కున్నాము, ఏ ఇన్వర్స్ ట్రాన్స్పోజ్ చేయండి, వచ్చేది ఏ ట్రాన్స్పోజ్ హోల్ ఇన్వర్స్ అవుతుంది. ఓకే, సో కాబట్టి ఏ ట్రాన్స్పోజ్ హోల్ ఇన్వర్స్ అన్నా జస్ట్ ఏ ఇన్వర్స్ కనుక్కొని చివరిలో ట్రాన్స్పోజ్ చేయండి. అంటే ఇక్కడ మనకి ఈ ప్రాబ్లంలో మిగతా ప్రాబ్లమ్స్ నుంచి ఎక్స్ట్రా ఏం అడుగుతున్నారు, ఇక్కడ ఏ ఇన్వర్స్ కనుక్కున్న తర్వాత ఎక్స్ట్రా వర్క్, ఈ ఒక స్టెప్ ఎక్స్ట్రా ట్రాన్స్పోజ్ చేసుకోవడం. ఓకే రైట్, సో అనదర్ వెరీ వెరీ ఇంపార్టెంట్ ప్రాబ్లం, ఇఫ్ 3A = 1 − 2 − 2 − 1 − 2 − 2 − 1, దెన్ షో దట్ ఏ ఇన్వర్స్ ఈజ్ ఈక్వల్ టు ఏ ట్రాన్స్పోజ్. చూడండి, ఇక్కడ ఏ ఇన్వర్స్ ఏ ట్రాన్స్పోజ్ ఈక్వల్ అని ప్రూవ్ చేయమంటున్నారు. మరి ఒకసారి జస్ట్ లైక్ ఇప్పుడు ఇది ఎలా ఉందనుకోవచ్చు, ఏ ట్రాన్స్పోజ్ అని కాసేపు బి అనుకుంటే ఏ ఇన్వర్స్ ఈక్వల్ టు బి లాగా, ఏ ఇన్వర్స్ ఈక్వల్ టు బి అని ప్రూవ్ చేయాలంటే అప్పుడు ఏబి ఈక్వల్ టు ఐ అని ప్రూవ్ చేస్తే చాలుగా. ఏబి ఈజ్ ఈక్వల్ టు బిఏ ఈక్వల్ టు ఐ అని ప్రూవ్ చేస్తే హెన్స్ బి ఈక్వల్ టు ఏ ఇన్వర్స్. అంటే ఇక్కడ మనం ఏ ఇన్వర్స్ ఈక్వల్ టు ఏ ట్రాన్స్పోజ్ ప్రూవ్ చేయమన్నప్పుడు నో నీడ్ టు ఫైండ్ ఏ ఇన్వర్స్ ఇన్ దిస్ కేస్. సో అందుకనే ఇప్పుడు 3A ఇచ్చాడు మనకి, ఇక్కడ ఏ కూడా ఇవ్వలేదు. 3A బాగా గుర్తుపెట్టుకోండి ఈ ప్రాబ్లమ్ని, 3A ఇస్తారు, దాని నుంచి ఏ రాసుకుంటే మనము ఏం జరుగుతుందో చూడండి. 1/3 × ఈ 1/3 లోపల మల్టిప్లై చేస్తే ప్రతి టరము ఫ్రాక్షన్స్ అయిపోతుంది. మరి ఇప్పుడు ఈ ఫ్రాక్షన్స్తో మీరు ఆడుకోవాలి లేదా ఫ్రాక్షన్స్తో క్యాలిక్యులేషన్స్ చేయాలంటే నేను చాలా ఇబ్బంది పడతారు, ఖచ్చితంగా మోస్ట్ ఆఫ్ ద స్టూడెంట్స్కి ఎక్కడో చోట మిస్టేక్ వస్తుంది. అందుకని ఆ మిస్టేక్స్ మీకు రాకుండా సింపుల్ టెక్నిక్ నేర్పుతున్నాను, జాగ్రత్తగా నేర్చుకోండి. ఏంటి ఆ టెక్నిక్ అంటే, చెప్పాను కదా ఆల్రెడీ చెప్పేశాను, ఏ ఇన్వర్స్ ఈక్వల్ టు బి అంటే ఏబి ఈజ్ ఈక్వల్ టు బిఏ ఈక్వల్ టు ఐ అని ప్రూవ్ చేస్తే, అంటే సింపుల్గా చెప్పాలంటే A × A ట్రాన్స్పోజ్ ఈక్వల్ టు A ట్రాన్స్పోజ్ × A ఈక్వల్ టు I అని ప్రూవ్ చేస్తే హెన్స్ ఏ ఇన్వర్స్ ఈక్వల్ టు ఏ ట్రాన్స్పోజ్ అయిపోతుంది. సో ఇలాంటిది ఇంకోటి కూడా ఉంది ప్రాబ్లం ఒకటి, అది అక్కడ చూద్దాం. నెక్స్ట్ ప్రాబ్లం అదే మనకి లాస్ట్ ప్రాబ్లం, దట్ ఏ ఇచ్చారు, ఇప్పుడు ఏ ట్రాన్స్పోజ్ కనుక్కోండి. ఏ ట్రాన్స్పోజ్ ఏమొస్తుంది, ట్రాన్స్పోజ్ అంటే ఓన్లీ మ్యాట్రిసెస్ మీదే వర్క్అవుట్ అవుతుంది. అంటే ఈ 1/3 యాజ్ ఇట్ ఈస్గా రాసుకుంటాము, దీన్ని ట్రాన్స్పోజ్ చేయాలి. అంటే ఫస్ట్ రో ఫస్ట్ కాలం రాసుకోవాలి, అంటే సెకండ్ రోని సెకండ్ కాలంగా రాస్తుంది, థర్డ్ రోని థర్డ్ కాలంగా రాస్తుంది. దిస్ ఈస్ కాల్డ్ ట్రాన్స్పోజ్ ఆఫ్ ఏ. ఇప్పుడు A × A ట్రాన్స్పోజ్ చేయండి, అంటే ఏని ఏ ట్రాన్స్పోజ్ని మల్టిప్లై చేయండి. అంటే ఈ 1/3 కాన్స్టెంట్లు కాబట్టి మనం ముందు రాసేసుకోవచ్చు, 1/3 × 1/3 1/9 రాసుకోవచ్చు కావాలంటే. A × A ట్రాన్స్పోజ్ అది ఏ వాల్యూ, నెక్స్ట్ A ట్రాన్స్పోజ్ వాల్యూ,
ఈ 1/3 × 1/3 1/9 బయట పక్కన రాసేయండి. ఇది ఇప్పుడు మామూలు మల్టిప్లికేషన్ మ్యాట్రిసెస్. ఫస్ట్ రో ఫస్ట్ కాలం 1 × 1 + 2 × 2 + 2 × 2 2 × 2 4 కాబట్టి 1 + 4 + 4 అలాగే ఫస్ట్ రో సెకండ్ కాలం 2 + 2 − 4 ఫస్ట్ రో థర్డ్ కాలం 1 × −2 − 2 + 4 − 2 మళ్ళీ. సో ఇలా మ్యాట్రిక్స్ మల్టిప్లికేషన్ మీరు కంప్లీట్ చేసుకోవచ్చు అన్ని టర్మ్స్ ఇలా వచ్చేస్తాయి. మరి దీని సింప్లిఫికేషన్ చూడండి ఒకసారి 1/9 × 1 + 4 + 4 అంటే 9, ఈ టర్మ్ 4 − 4 అయిపోతుంది 0, ఇది కూడా అంతే +4 − 4 0, ఇది 0, ఇది మళ్ళీ 9 అవుతుంది, ఇది 0, ఇది 0 0, మళ్ళీ ఇది 9 అవుతుంది. అంటే 1/9 × 9 0 0 0 9 0 0 0 9 వస్తుంది. ఇప్పుడు 9 కామన్ తీసి క్యాన్సిల్ చేసుకోవచ్చు, టేక్ 9 యాజ్ కామన్ చేస్తే 9 క్యాన్సిల్ అయిపోతుంది. అప్పుడు 1 0 0 0 1 0 0 అంటే ఏం ప్రూవ్ చేసాం చూడండి, A × A transpose = Y, దట్ మీన్స్ A × B = I లాగా వచ్చింది. అలాగే A transpose × A కూడా ప్రూవ్ చేయండి. సిమిలర్లీ A transpose × A అగైన్ 1/9 × A transpose ముందు రాసుకోవాలి, తర్వాత A రాయాలి. అగైన్ మళ్ళీ మనకి సింప్లిఫికేషన్ చేసుకున్నాం మ్యాట్రిక్స్ మల్టిప్లికేషన్, మళ్ళీ 1/9 × 9 0 0 0 9 0 0 0 9 వస్తుంది. అగైన్ 9 కామన్ తీసి కట్ చేయండి, అప్పుడు 1 0 0 0 1 0 0 0 1 దట్ ఇస్ ఈక్వల్ టు I. సో దేర్ ఫోర్ AB = BA = I ఫామ్ వచ్చేసింది, హెన్స్ B = A inverse. అంటే B ప్లేస్ లో A ట్రాన్స్పోజ్ ఉంది కాబట్టి A transpose = A inverse. బై ద డెఫినేషన్ ఆఫ్ ఇన్వర్టిబుల్ మ్యాట్రిక్స్ A inverse = A transpose. చూడండి ఎంత సింపుల్ గా ఉందో. సో ఏ ఇన్వర్స్ కనుక్కోవాలి అనే థాట్ రాకూడదు. 3A ఇచ్చినప్పుడు బాగా గుర్తుపెట్టుకోండి, 3A = ఇచ్చారు, దాని నుంచి A నుంచి 1/3 × మ్యాట్రిక్స్ రాస్తాము. ఇక దానికి మీరు కో ఫ్యాక్టర్స్ అవన్నీ క్యాలిక్యులేట్ చేయాలంటే చాలా టైం తీసుకుంటుంది, మీకు కరెక్ట్గా చేయాలంటే హాఫ్ అన్ అవర్ తీసుకుంటుంది. అదే ఇక్కడ A transpose × A, A × A transpose = I ప్రూవ్ చేయడం చాలా ఈజీ. మ్యాట్రిక్స్ మల్టిప్లికేషన్ మనం సెకండ్ ఎక్సైజ్ లో చేసాం మ్యాట్రిసెస్ లో, సో వెరీ ఈజీగా ఉంటుంది. ఓకే రైట్, నెక్స్ట్ లాస్ట్ ప్రాబ్లం, వెరీ వెరీ సింపుల్ ప్రాబ్లం, వెరీ ఈజీ ప్రాబ్లం. A = మ్యాట్రిక్స్ ఇచ్చారు, దెన్ షో దట్ A inverse = A³ అని ప్రూవ్ చేయమంటున్నారు. A inverse = A³ అని ప్రూవ్ చేయమన్నారు. చూడండి అంటే ఇక్కడ కూడా అంతే, ఇప్పుడు A³ ఒక మ్యాట్రిక్స్ B లాగా మనం ట్రీట్ చేస్తే A inverse = B అని ప్రూవ్ చేయాలి అంటే AB = I అని ప్రూవ్ చేస్తే చాలు. AB = I అయితే A inverse = B అయిపోతుంది. అంటే ఇక్కడ కూడా మనకి చూడ, అందుకనే ఏం రాసాం, టు షో దట్ A inverse = AQ, ఇట్ ఈస్ సఫిషియంట్ టు ప్రూవ్ A³ × A = A × A³ = I. జస్ట్ ప్రీవియస్ ప్రాబ్లమ్ లాగానే A inverse = A transpose అని ప్రూవ్ చేయాలంటే A into A transpose = A transpose into A = I అని ప్రూవ్ చేస్తే చాలు. అలాగే ఇక్కడ కూడా A inverse = A³ అని ప్రూవ్ చేయాలంటే A³ × A = A into A³ = I అని ప్రూవ్ చేస్తే చాలు. మరి ఇప్పుడు A³ × A అన్నా A into A³ అన్నా ఎంత అవుతుంది ఆన్సర్? A⁴. అంటే ఇట్ ఈస్ ఎనఫ్ టు ప్రూవ్ A⁴ = I. A⁴ = I అని ప్రూవ్ చేస్తే చాలు, అయిపోయింది. మరి A⁴ ఇచ్చారు, A⁴ కావాలంటే ఎలా చేయాలి? ఫస్ట్ A² కనుక్కోండి. A⁴ అంటే A² × A² కనుక్కుంటే అప్పుడు ఐడెంటిటీ మ్యాట్రిక్స్ వస్తుంది. చూడండి ఎలా క్యాలిక్యులేట్ చేస్తున్నాము. సో దట్ ఈస్ A⁴ = I అని ప్రూవ్ చేస్తే సరిపోతుంది. కాబట్టి నౌ A² క్యాలిక్యులేట్ చేస్తున్నాము, A into A. సో A మ్యాట్రిక్స్ ఆల్రెడీ ఇక్కడ ఇచ్చారు కాబట్టి అదే మ్యాట్రిక్స్ మళ్ళీ రాసుకోండి, A into A. సో మల్టిప్లికేషన్ మామూలు మల్టిప్లికేషన్,
3 3 9 - 6 + 0 అలాగే నెక్స్ట్ ఈ మొత్తం మ్యాట్రిక్స్ మల్టిప్లికేషన్ మనకు అందరికి బాగా వచ్చు కాబట్టి నేను డైరెక్ట్ గా వేసేసాను ఓకే రైట్ దీని సింప్లిఫికేషన్ చేద్దాం 9 - 6 3 ఇక్కడ -9 + 9 క్యాన్సిల్ అయిపోయి -4 12 - 12 క్యాన్సిల్ అయిపోయి 4 6 - 6 0 ఇక్కడ 9 - 10 - 1 ఇక్కడ 8 + 4 12 - 12 0 ఇది -2 2 - 3 సో దిస్ ఇస్ ద వాల్యూ ఆఫ్ ఏ స్క్వేర్ మరి మనం ప్రూవ్ చేయాల్సింది ఏంటి ఏ పవర్ 4 ఈక్వల్ టు ఐ అని ప్రూవ్ చేయాలి అంతే ఏ పవర్ 4 ఈక్వల్ టు ఐ నౌ ఏ పవర్ 4 ఇస్ ఈక్వల్ టు ఏ స్క్వేర్ ఇంటూ ఏ స్క్వేర్ ఇది ఏ స్క్వేర్ వాల్యూ ఇది ఏ స్క్వేర్ మళ్ళీ ఇప్పుడు మామూలు మల్టిప్లికేషన్ 3 3 = 9 + 0 - 8 అలాగే 3 × -4 - 12 + 4 + 8 నెక్స్ట్ 3 4 = 12 + 0 - 12 ఇలా వస్తుంది చూడండి ఇక్కడ 9 - 8 ఇది ఒక్కటే 1 ఈ రెండు ఎలిమెంట్స్ జీరోలు అయిపోతున్నాయి చూడండి అలాగే మిగతా ఎలిమెంట్స్ కూడా మనం క్యాలిక్యులేట్ చేసుకోవచ్చు అంటే అప్పుడు 1 0 0 0 1 0 0 0 1 అంటే ఐ వచ్చేస్తుంది అంటే దేర్ ఫోర్ ఏ పవర్ 4 ఈక్వల్ టు ఐ అదేగా మనం ప్రూవ్ చేయాల్సింది రైట్ ఏ పవర్ 4 ఈక్వల్ టు ఐ హెన్స్ ఏ ఇన్వర్స్ ఇస్ ఈక్వల్ టు ఏ క్యూ సో ఈ లాస్ట్ టూ ప్రాబ్లమ్స్ డిఫరెంట్ గా ప్రూవ్ చేసిన స్టూడెంట్స్ ఏ ఇన్వర్స్ కనుక్కోమన్నాడు ఏ ఇన్వర్స్ ఈక్వల్ టు ఏ ట్రాన్స్పోజ్ ఏ ఇన్వర్స్ ఈక్వల్ టు ఏ క్యూబ్ అని ప్రూవ్ చేయమన్నారు మనం ఇంకా లెందీ ప్రాసెస్ లోకి వెళ్లకుండా చాలా సింపుల్ గా డిఫరెంట్ వేలో ప్రూవ్ చేశాం సో ఈ రెండు సో డిఫరెంట్ మెథడ్స్ కాబట్టి ఎగ్జామినేషన్స్ లో ఈ రెండు ప్రాబ్లమ్స్ ఒక్కొక్కటి 3 3 times ఇచ్చారు పబ్లిక్ ఎగ్జామినేషన్ లో ఎందుకంటే వితౌట్ ఫైండింగ్ ఏ ఇన్వర్స్ వీ కెన్ ప్రూవ్ ఏ ఇన్వర్స్ ఈక్వల్ టు ఏ ట్రాన్స్పోజ్ ఆర్ ఏ ఇన్వర్స్ ఈక్వల్ టు ఏ క్యూ సో ఓకే స్టూడెంట్స్ మీరందరూ కూడా మరి జాగ్రత్తగా ప్రాక్టీస్ చేయండి వెరీ వెరీ ఇంపార్టెంట్ ప్రాబ్లమ్స్ డిస్కస్ చేస్తున్నాం ఈరోజు మనం సో బాగా ప్రాక్టీస్ చేసి మరి మంచి మార్కులు తెచ్చుకోవాలి ఓకేనా రైట్ థ్యాంక్ యూ